हाय फ्रेंड्स नेनु मी मुरली चूस्तुन्नारु बैडमिंटन इन तेलुगु चैनल सो वेलकम बैक टू अवर चैनल फ्रेंड्स सो फ्रेंड्स मनम फोर टाइप ऑफ ग्रिप्स अनि चेप्पाम कदा सो ई रोजु ओक्कोक्क ग्रिप गुरिंची एला पट्टुकोवाली अनि क्लियर गा तेलुसुकोबोतुन्नाम फ्रेंड्स सो ई रोजु टापिक वेरी इंपॉर्टेंट फ्रेंड्स एंदुकंटे प्रॉपर गा ग्रिप एला पट्टुकोवाली अनि तेलुसुकुंटुन्नाम काबट्टी सो एक्कड़ा वीडियो ने स्किप चेयकोकुंडा चाला जाग्रत्तगा चूडंडी फ्रेंड्स सो इंका टापिक लोकी वेल्लिपोदाम फ्रेंड्स सो फोर टाइप ऑफ ग्रिप्स लो फर्स्ट ग्रिप वच्चेसी फोर हैंड ग्रिप अन्नमाट सेकंड वच्चेसी थंब ग्रिप अंटे सर्विस ग्रिप थर्ड ग्रिप वच्चेसी बैक हैंड ग्रिप फोर्थ ग्रिप वच्चेसी हैमर ग्रिप अन्नमाट सो ఒక్కొక్క ग्रिप గురించి క్లియర్ గా తెలుసుకుందాం లెట్స్ గో सो వెరీ ఫస్ట్ ग्रिप వచ్చేసి ఫోర్ హ్యాండ్ గ్రిప్ అన్నమాట అంటే బేసిక్ గా మనం రాకెట్ ని పట్టుకో ఎలా పట్టుకోవాలి అనే గ్రిప్ అన్నమాట సో రాకెట్ ని అయితే అందరూ చాలా మంది ఇలా పట్టుకుంటారు అన్నమాట అలా పట్టుకోవడం చాలా తప్పు ఫ్రెండ్స్ మొత్తం హెడ్ గురించి ఇలా పట్టుకోవడం చాలా తప్పు అన్నమాట అదే ఇలా పట్టుకున్న గ్రిప్ ని అలానే కొంచెం ఇలా స్లైడ్ గా ఇలా చేంజ్ చేస్తే ఇక్కడ వీసేప్ వస్తుందన్నమాట హెడ్ పొజిషన్ కూడా ఇలా స్ట్రైట్ ఉండాలి ఇలా ఇలా హెడ్ పొజిషన్ స్ట్రైట్ ఉండాలి షాఫ్ట్ ఫోర్ హ్యాండ్ గ్రిప్ అయితే ఇలా ఉంటుందన్నమాట సో మనం ఇలా తిప్పితే ఈ ఫింగర్ కి ఈ ఫింగర్ కి ఈ ఫింగర్ కి గ్యాప్స్ ఉంటాయి ఫ్రెండ్స్ ఇలా పట్టుకోకూడదు ఇలా తప్పు ఇలానే ఉండాలన్నమాట सो इंका ग्रिप फोर हैंड ग्रिप पट्टुकोवालंटे सिंपल टेक्निक मनम शेक हैंड इस्तुंटाम कदा फ्रेंड्स की इला शेक हैंड इस्तुंटाम कदा अलाने राकेट कूडा अंते फ्रेंड्स सो इला उंडे राकेट नी इला शेक हैंड लागा पट्टुकोवालन्नमाट इला पट्टुकुंटे चाला सिंपल गा उंटुंदी मीकु क्लोज लो चूपिस्तानु सो इला उंटुंदन्नमाट वी शेप अदे शेक हैंड ग्रिप फ्रेंड्स इदि इला पट्टुकोवाली फोर हैंड ग्रिप नी सो इप्पुडु मनम फोर हैंड ग्रिप गुरिंचि तेलुसुकुंदाम कदा सेकंड ग्रिप वच्चेसी थंब ग्रिप अन्नमाट मीन्स सर्विस ग्रिप इप्पुडु सर्विस ग्रिप एला पट्टुकोवालंटे सेम इप्पुडु फोर हैंड ग्रिप एला मनं फोर हैंड ग्रिप तेलुसुकुंदाम कदा फस्ट लो दाने लाइट गा अदे ग्रिप ने मनं इला पट्टुकोवाली फ्रेंड्स सो इला उंटुंदन्नमाट थंब ग्रिप अनेदि इला उंटुंदि इटु पक्क सर्विस ग्रिप अंटे इला इला सर्विस चेस्तां कदा फ्रेंड्स इला सर्वीस कदा अभी तंब ग्रिप अंटे कुछ क्लोज चूपिस्तान तंब ग्रिप हेड पोजिशन इला उन्न तंब ग्रिप ओके फ्रेंड्स इन तंब ग्रिप सो इन मन सेकंड ग्रिप तंब ग्रिप कदा नेक्स्ट थर्ड वन अने वेरी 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 इंपॉर्टेंट ग्रिप फ्रेंड्स दट इज कॉल्ड बैक हैंड ग्रिप बैक हैंड ग्रिप अने चाला कष्टम ग्रिप फ्रेंड्स मन मोत्तम बैडमिंटन मन गेम चाला कष्टम ग्रिप अदी बैक हैंड ग्रिप चाला मंदी बैक हैंड तेलियक तंब ग्रिप तो अडजस्ट अयिपोतुंटारु सो तंब ग्रिप तो रिस्ट अने प्रॉब्लम अवुतुंदन्नमाट सो अपर बैक हैंड ग्रिप वच्चेसी इप्पुडु मनं फोर हैंड ग्रिप पट्टुकुंटाम कदा फ्रेंड्स फोर हैंड ग्रिप लो तंब इला उंटुंदी कदा मी क्लोज लो चूपिस्तानु इदे तंब वच्चेसी ఇక్కడ లైట్ గా ఇలా పట్టుకోవాలన్నమాట సో ఇలా ఉంటుంది హెడ్ పొజిషన్ హెడ్ పొజిషన్ ఇలా ఉంటుంది ఇది బ్యాక్ హ్యాండ్ గ్రిప్ ఫ్రెండ్స్ చాలా మంది తెలియక చాలా తప్పులు చేస్తూ ఉంటారు సో ఒకసారి మీరు కూడా ఈ ఇలా తంబు ఇలా పెట్టుకొని బ్యాక్ హ్యాండ్ ట్రై చేయండి సక్సెస్ఫుల్ అవుతారు ఓకే ఫ్రెండ్స్ ఇప్పుడు మీకు బ్యాక్ హ్యాండ్ గ్రిప్ క్లోజ్ లో చూపిస్తాను ఫోర్ హ్యాండ్ గ్రిప్ అన్నాం కదా ఇలా ఫోర్ హ్యాండ్ గ్రిప్ లో హెడ్ పొజిషన్ ఇలా ఉంటుంది अदे फोर हैंड ग्रिप तंब लाइट इला पेट्टुकोवाले अंते तंब चेंज सो इला उंटुंदी पोजिशन इला उंटुंदन्नमाट रैकेट पोजिशन दीन्नि मनं इला पट्टुकोवाली अन्नमाट इला पट्टुकोनि अपर बैक हैंड अन्नमाट इदि अपर बैक हैंड अंटे इला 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 कोट्टडं अपर बैक हैंड सो इदि बैक हैंड ग्रिप फ्रेंड्स फोर्थ ग्रिप हैमर ग्रिप अन्नमाट हैमर ग्रिप ने इंको ग्रिप गा पिलुस्तारु अदी पेन टैप ग्रिप अन्नमाट सो आ ग्रिप कूडा तेलुसुकुंदाम फ्रेंड्स इप्पुडु मनं फोर हैंड ग्रिप पेट्टुकुन्नाम कदा बेसिक मीरु राकेट एला पट्टुकुना गानी मल्ली फोर हैंड ग्रिप के वच्चेयालन्नमाट ए षाट आडिन तर्वात अयिना गानी तर्वात नेक्स्ट षाट की अक्कड षाट नि बट्टी मनं इक्कड ग्रिप चेंज चेस्तू उंडाली फ्रेंड्स सो इप्पुडु मीकु क्लोज लो चूपिस्तानु हैमर ग्रिप अनेदि सो इदि नार्मल गा फोर हैंड ग्रिप कदा फ्रेंड्स ఇలా ఉంటుంది ఫోర్ హ్యాండ్ గ్రిప్ వి షేప్ ఉంటుంది కదా సో అదే హ్యామర్ గ్రిప్ ని హ్యామర్ గ్రిప్ వచ్చేసి
ఇలానే ఉంటది కదా, ఇదే వి షేప్ ని ఇలా తిప్పుకోవాలన్నమాట. ఇలా తిప్పుకోవాలి హ్యామర్ గ్రిప్ అనేది. హెడ్ పొజిషన్ అనేది ఇలా ఉంటుంది ఫ్రెండ్స్. హ్యామర్ గ్రిప్ అంటే జస్ట్ నెట్ ముందర ఇలా ఇలా చేయడం అంతే, అది నెట్ ముందర డ్రాప్ పెట్టడం. దిస్ ఈస్ కాల్డ్ హ్యామర్ గ్రిప్ ఫ్రెండ్స్. మనం ఫోర్త్ గ్రిప్ అయినటువంటి హ్యామర్ గ్రిప్ కూడా తెలుసుకున్నాం కదా. ఇంకోటి ఫ్రెండ్స్, మీకు ఇంకో డౌట్ ఉంటుంది, బెవెల్ గ్రిప్ అని చెప్పాము, అది అడ్వాన్స్ లెవెల్ అన్నమాట. బెవెల్ గ్రిప్ కూడా ఏం పెద్ద కష్టమేం కాదు ఫ్రెండ్స్. ఇప్పుడు మనం నార్మల్గా మరి పొజిషన్ చూసుకుంటే ఫోర్ హ్యాండ్ గ్రిప్ చూసుకున్నాం కదా, అదే ఫోర్ హ్యాండ్ గ్రిప్లో మీకు ఇప్పుడు క్లోజ్లో చూపిస్తాను. ఇది ఫోర్ హ్యాండ్ గ్రిప్ కదా ఫ్రెండ్స్, హెడ్ పొజిషన్ ఇలా ఉంటుంది. సో బెవెల్ గ్రిప్ బ్యాక్ హ్యాండ్ గ్రిప్ పట్టుకున్నాం కదా మనం, థంబ్ ఇలా పట్టుకున్నాం కదా, అదే థంబ్ని ఇక్కడ అడ్జస్ట్ ఉంటాయి కదా ఫ్రెండ్స్, ర్యాకెట్కి అడ్జస్ట్ ఉంటాయి, ఆ ర్యాకెట్ అడ్జస్ దగ్గర ఇలా పట్టుకోవాలన్నమాట. అది కూడా లైక్ బ్యాక్ హ్యాండ్ లాగా ఉంటుంది. బ్యాక్ హ్యాండ్ అంటే ఇలా ఉంటుంది, కానీ బెవెల్ అనేది ఇలా ఉంటుంది అన్నమాట. బ్యాక్ హ్యాండ్ ప్రాక్టీస్ చేసే ముందు ఫస్ట్ మనం బేసిక్గా బెవెల్ నుంచి స్టార్ట్ అవుతాం అన్నమాట, అంటే ర్యాకెట్ అడ్జస్ట్ హ్యాండిల్ అడ్జస్ట్ నుంచి స్టార్ట్ అవుతాం. దిస్ ఈజ్ కాల్డ్ బెవెల్ గ్రిప్ ఫ్రెండ్స్. సో ఫ్రెండ్స్, ఈరోజు మనం ఫోర్ టైప్ ఆఫ్ గ్రిప్స్ తెలుసుకున్నాం కదా, బెవెల్ గ్రిప్ కూడా ఉంది ఫ్రెండ్స్, దాంతో కలిపి ఫిఫ్త్ గ్రిప్ అవుతుంది అన్నమాట అది. సో బెవెల్ అనేది అడ్వాన్స్ లెవెల్ ఫ్రెండ్స్, మనం మరి కొన్ని వీడియోస్ తర్వాత చేస్తామన్నమాట అది. ఇప్పుడు ఈరోజు మనం చేసిన గ్రిప్స్ అన్నీ, ఆ గ్రిప్ ఎలా పట్టుకొని ఎలా కొట్టాలి అనేది నెక్స్ట్ వీడియోస్లో చూడబోతున్నాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, మీకేమైనా గ్రిప్ పట్టుకునే విధానంలో కానీ ర్యాకెట్ ఎలా పట్టుకోవాలో ఏదైనా డౌట్ వస్తే కమెంట్ చేయండి, నేను ప్రతి కమెంట్కి రిప్లై ఇస్తాను. సో మన ఛానల్ని చూసిన ప్రతి ఒక్కరూ లైక్ చేయండి, కమెంట్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్స్ ఫర్ వాచింగ్.